이거 먹을래? 나는 햄 소스. 아, 난 이걸 너무 먹어보고 싶어. 딱 가져와서 먹어야지. 나 이거 난 엄청 좋아해. 나는 좋아해. 주고 싶은데 비주얼이 좀 그랬을 것 같아. 볶음밥 다 묻었어. 오빠 해봐. 독특하게 해봐. 날 이길 순 없지. 천천히 치겠습니다. 오빠 밝잖아. 아직 밝잖아. 공부하러 간다. 떨어지는 거 아니야? 우리는 공부를 하러 왔습니다. 오빠 다시 해봐. 찍고 있는 중이야. 방금 너무 것처럼 나왔어. 나도 맛봤는데. 맛있네. 안에 새우인가 봐. 새우고구마 맛.